가마장작 더치커피에서 제가 고기를 주문했습니다. 여기는 여러 번 주문해서 먹었는데 먹을 때마다 좀 편안하고 고기 굽느라고 고생하지 않고 이렇게 편하게 간단하게 먹을 수가 있습니다. 여기는 저는 소고기 한우 암소 갈비고요. 여기 보면 갈비대에 고기가 붙어 있습니다. 요거 올리브 오일 좀 넣고 살짝 시어링만 해서 먹으니까 너무 맛있더라고요. 부드럽고 질기지 않고. 그리고 요번에 처음 주문해 봤는데요. 이거 녹차 먹인 돼지고기 갈비예요. 1kg라 양도 되게 많아요. 크고. 그럼 여기 돼지 갈비대가 이렇게 있습니다. 그리고 고기도 많이 붙어 있고요. 요거 하나 뜯으면 시컷 먹을 것 같아요. 서너 명? 세네 명이 충분히 먹을 수 있는 양이에요. 되게 많아요. 그리고 여기는 치맛살. 치맛살은 담백하고 부드러워서 제가 항상 주문해 먹는 고기입니다. 고기 구우려고 고생할 필요도 없고, 요거는 살짝 데우기만 하면 되니까 아주 간단하게 고기 금방 먹을 수 있습니다. 그리고 여기는 더치커피 이렇게 서비스로 사장님이 주셨어요. 고기 먹고 입가심하라고 이렇게 넣어주셨네요. 잘 먹겠습니다.